ފަހި މަގެއް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އެންމެހާ އެހުންތެރިންނަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެމުން، ނަމާދަށް ފަހިމަގޭ މި ސިލްސިލާގެ ޕްރޮގްރާމަކާއެކު މި ހަފްތާވެސް މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ހުދާ. އަރު، ކުރިން ދުވަހުގެ ޕްރޮގްރާމް ނިންމާލިއިރުގަ ވުޟޫއާ ބެހޭގޮތުން ވަރަށް ގިނަ މައުލޫމާތުތަކެއް ލިބިފައި. ނަމަވެސް އަދިވެސް ބައެއް ކަންކަން ސާފު ނުވެ އެބަހުރި ދޯ؟ އެހެންވީމަ މިއަދު ސުވާލު ކޮށްލަމާ، ޚުއްފަކީ ކޮބައިތޯ؟ بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين. السلام عليكم ورحمة الله وبركاته. އާދެ، މި ވުޟޫގެ ވާހަކަ ދައްކަމުން އައިސް، މިހާރު މި ކުރިމަތިވެފައި ސުވާލަކީ، ޚުއްފަކީ ކޮބައިތޯ؟ ޚުއްފެކޭ މި ކިޔާ ވާހަކައިގެ ތެރޭގަ މި ދެގޮތަކަށް މާނަ ކުރެވިދާނެ، ނުވަތަ ދެގޮތަކަށް ބުނެވިދާނެ. ފުރަތަމަ ގޮތަކީ، ޚުއްފެކޭ މި ކިޔަނީ އަސްލު އޭގެ ޒާތުގަ އެއީ ލެދަރުން ހަދާފަ ނުވަތަ ހަމުން ހަދާފަ ހުންނަ އެއްޗެއް ފަޔަށް ލައްވާ އުރަޔަކަށް ކިޔާ ނަމެއް އަސްލު. ދެން މިހާރު މިސާލަކަށް އަހަރުމެންގެ ތެރޭގަ މި ތިބެނީ ތާ ސްޓާކީނަށް އަރާފަ. ދެން ޢިލްމުވެރިން ވިދާޅުވަނީ އަސްލު ސްޓާކީން ވެސް ޤިޔާސްކޮށްގެން ބެލެވިދާނޭ އެއީ ހަމަ ޚުއްފުގެ ގޮތުގަ. އެހެންނަމަވެސް ކުޑަ ތަފާތެއް އޭގަ އެބަ އާދޭ. އެ ތަފާތަކީ އަސްލު ޚުއްފުގަ ވެއްޖިއްޔާ އޭގަ އެޔަށް އަރައިގެން މި ހަމަ މި އާންމުކޮށް ހިނގާ އުޅެވޭ އެއްޗެއް ކަމުގަ ވާން ޖެހޭ ކަމުގަ ޝަރުތު ކުރެވިފަ ވާނެ. ދެން މާނަޔަކީ އެޔަށް އަރައިގެން ހިނގި ކަމުގަ ވިޔަސް ފަޔަށް އިތުރު ގެއްލުމެއް ނުވަތަ ފައިގަ ކިލާ ހޭކުމެއް، ހިރަފުސް ހޭކުމެއް، އެކަހަލަ އެއްވެސް ކަމެއް މެދުވެރިއެއް ނުވާނެ. އެހެންނަމަވެސް މިސާލަކަށް މިހާރު މި އަޅުގަނޑުމެން މި ކިޔާ މި ސްޓާކީނަށް އެރުން. ސްޓާކީނަށް އަރައިގެން ބޭރުގަ މިސާލަކަށް މަގުމަތީ ހިނގައިފި ކަމުގަ ވާނަމަ، އެ ހަމަ ގައިމުވެސް އެ މަޤްޞަދެއް ހާސިލެއް ނުވާނެ ނުވަތަ އެގޮތަކަށެއް ނޫން އެކަން ވެގެން ދާނީކީއެއް. އެހެންވީމަ، މީގަ މި ސްޓާކީނަށް އަރާފަ ހުންނަ އިރު، ހުންނަ ކަމުގަ ވަނީ ނަމަ، ޢިލްމުވެރިން އޭގަ ލާޒިމް ކުރައްވާފަ ވޭ، އެއީ ބޫޓަށް އަރާފަ ހުރުން. މާނައަކީ ބޫޓަށް އަރާފަ، ސްޓާކީނަށް އަރާފަ ހުރިއްޖެ ކަމުގަ ވާނަމަ، އޭގެ މާނައަކީ ދެން ބޫޓުގެ ފުލުގަ ތާ ހުރި އެއްޗެއް ހުންނާނެ، ސްޓާކީނަކުން ހުންނާނެ ތާ. ދެން އެ ހާލަތުގަ މި އަރާ މި ދެން ސުވާލަކީ ކީއްކުރަން ހެއްޔޭ މި ޚުއްފުގެ ވާހަކަ މިތަނަށް އަންނަނީ؟ ޚުއްފުގެ ވާހަކަ އޭގެ ޒާތުގަ މި އަންނަނީ ދެން މި ރާއްޖެއަކީ މީކީ މާ ގިނަ މޫސުންތަކެއް އަންނަ ތަނެއް ނޫން. މި އަންނަނީ މި ދޭތެރެއަކުން ވާރޭ ވެހޭ ދުވަސްކޮޅަކާ، ދެން ގަދަ އަވި އޮންނަ ދުވަސްކޮޅަކާ. އެހެންނަމަވެސް، މި ޚުއްފުގެ ވާހަކައިގެ އަސްލު ވާހަކައަށް ދާއިރުގަ މި އަންނަނީ މި ފިނިގަދަވުމުގެ ސަބަބުން ފެނުގަ ޖެހެންވީމަ ވަރަށް އުނދަގޫ ހާލަތްތައް އަންނާނެ. މާ ފިނިގަދަވީމަ އޭގެ ސަބަބުން އުނދަގޫތަކެއް އިހްސާސް ކުރެވުން. އެހެންވީމަ އެފަދަ ހާލަތްތަކުގަ އެ ފިނިން ސަލާމަތްވުމަށްޓަކާ އިރުއިރުކޮޅަށް ވުޟޫ ކުރަންވީމަ ފަސޭހަކަށް ނުވެދާނެތީވެ، ދީނުގަ ދެއްވާފަ ހުންނަ ލުއި ކަންތައްތަކުގެ ތެރެއިން އެއްކަމެއް ގޮތުގަ ބަޔާން ކުރައްވާފަވާ ކަމެއް އެއީ. މި ޚުއްފުގެ ފެންފުހުމުގެ ވާހަކަ ނުވަތަ ޚުއްފަށް އެރުމުގެ ވާހަކަ. ދެން އޭރުގަ މި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގަ އޭރުގަ ހަމަ އެގޮތަށް ހުރިހާ ޞަޙާބީ ބޭކަލުން ވެސް ތިއްބެވިކަން ސާބިތުވެފަ އެބަ ހުރި. ގިނަ ޞަޙާބީ ބޭކަލުން އެގޮތަށް ޚުއްފަށް އަރައިގެން ތިއްބެވިކަން ސާބިތުވެފަ އެބަ ހުރި. އެހެންވީމަ، އެގޮތަށް ޚުއްފަށް އަރައިގެން މި ހުރެފަ އެއަށްފަހުގަ ވުޟޫ ކުރާ ކަމުގަ ވަނީ ނަމަ، އޭގަ ފެންފޮހޭ ވާހަކަ މި އަންނަނީ. ދެން މި ޚުއްފަށް އެރުމުގެ ކުރިން އަސްލު އޭގެ ޒާތުގަ ވުޟޫ ކުރަން އެބަ ޖެހޭ. މާނައަކީ ފުރިހަމަ ވުޟޫއަކުން ވުޟޫ ކުރަން ޖެހޭނެ. އެ ފުރިހަމަ ވުޟޫއެކޭ ކިޔާ ވާހަކަތައް ކުރީ ދުވަހެއްގެ ޕްރޮގްރާމް ތެރޭގަ ކިޔައިފިން. އެ ވުޟޫގެ ފަރުޟުތަކާ ވުޟޫގެ ސުންނަތްތައް އޭގެ ތެރޭ ހިމެނިގެން ދާ ގޮތުގަ ވުޟޫ ކުރުން ފުރިހަމަ ވުޟޫއެއްގަ. އެހެން ފުރިހަމަ ވުޟޫއަކުން ވުޟޫ ކުރުމަށް ފަހުގަ ދެން އެއަށް ފަހުގަ މިސާލަކަށް މި ޒަމާނަށް ބަލާއިރުގަ ސްޓާކީނަށް އެރުން، ނުވަތަ މި ޚުއްފަށް އެރުން. އެހެންވީމަ އެގޮތަށް އަރާފަ އެއަށް ފަހުގަ މިސާލަކަށް އޭނަ ވުޟޫ ގެއްލުނީ. މިސާލަކަށް މި އޭގެ ފަހުން މި ކުޑަކަމު ދިޔައީ. މި ނުވަތަ މި ވައެއް ބޭރުވީ. ނުވަތަ މި ވުޟޫ ގެއްލޭ ފަދަ އެހެން ކަމެއް މެދުވެރިވީ. ހިނައިގަންނަން ނުޖެހޭ. އިނގޭތޯ؟ ހިނައިގަންނަން ޖެހޭ ކަމެއް ކަމުގަ ވަނީ ނަމަ އެ ތަފާތު ޙުކުމެއް އެ އަންނާނެ. އެނޫން ހާލަތްތަކުގަ އޭނަ މި ވުޟޫ އާކޮށްލާ ހިނދުގަ، ނުވަތަ ވުޟޫ ކުރާ ހިނދުގަ ކޮންމެހެންނަކުން ނުޖެހޭނެ އޭރަކަށް އެއްކަ ސްޓާކިން ބާލާކަށެއްވެސް ނުވަތަ ބޫޓު ބާލާކަށެއްވެސް ނުޖެހޭނެ. އެ ހާލަތުގަ ވެއްޖިއްޔާ އޭނަ ޖެހޭނީ ސްޓާކީނުގެ މަތީގަ ފެން ފޮހެލަން. ޝޭހު ދެންމެ ތި ފާހަގަކުރެއްވީ ޚުއްފުގަ ފެން ފުހޭ ވާހަކަ. ވިދާޅުވެދެއްވާނަންތޯ ޚުއްފުގަ ފެން ފުހޭނީ ކިހިނެއްކަން؟ ތަފާތެއް ވޭތޯ އޭގަ ފެން ފުހުމުގަ؟ ވުޟޫ ކުރުމާ މި ޚުއްފުގަ ފެން ފުހުމުގެ ވާހަކައި ތެރޭގަ ކުޑަވަރެއް ކުޑަ ތަފާތެއް އެބަ އާދޭ. އެ ކުރީގަ ބުނިންތާ މި ދެފައި ރަނގަޅަށް ދޮވުމަށް ފަހުގަ ވުޟޫއަކުން، ފުރިހަމަ ވުޟޫއަކުން ވުޟޫ ކުރުމަށް ފަހުގަ ދެން އެއަށް ފަހުގައި މި ސްޓާކީނަށް އެރިކަމުގަ ވިޔަސް ނުވަތަ ޚުއްފަށް އެރިކަމުގަ ވިޔަސް އަރަން މި ޖެހެނީ. އެއަށް ފަހުގަ އެ ޚުއްފަށް އެރުމުގެ، އެއަށް ފަހުގަ ވުޟޫ ކުރާ ކަމުގަ ވަނީ ނަމަ، ދެން އެއަށް ފަހުގަ މި ޖެހެނީ އަތަށް ފެންފޮދެއް އަޅާފަ، އަތް ފޮޅާލާފަ، މި ފައިތިލާގެ މަތީގަ، ފައިތިލާގެ މަތީގަ އަތް ހާކަން ޖެހެނީ. މީގަ ވިސްނާންޖެހޭ ކުޑަކުޑަ ނުކުތާއެއް އެބަ. އެއީ، އެ ނުކުތާއަކީ އެއަށް އަރައިގެން މި ހިނގަނީ ބިންމަތީގަ. އެހެންނަމަވެސް، މި އެ ޚުއްފުގަ ފެން ފޮހޭއިރުގަ މި ފޮހެނީ މަތީގަ، ފައިތިލާގެ މަތީގަ، ދަށްފުށަކު ނޫން. އެހެން މި އަސްލު މި ހުރިހާ ކަންތައްތަކެއް ވެސް މީގަ އެބަހުރި ޙިކްމަތްތަކެއް އެބަހުރި. މި ހާލަތު ކޮންމެހެން މިތަނުގަ މި އުޅެނީކީ އޭގެ ޒާތުގަ މި ފައިގެ ދަށްފުށުގަ ނުވަތަ ޚުއްފުގެ އަޑީގަ ހުރި މި ލޭ ފިލުވާކަށް ނުވަތަ ކިލާ ފިލުވާކަށް އެ ވާހަކައެއް ނޫން މިތާ މި ދައްކަނީކީ. އެހެން މީ ރަމްޒީ ކަމެއް ގޮތުގަ ކުރެވޭ ކަމެކޭ. އެހެން އެގޮތަށް މި މަތީގަ ހަމަ މި ފައިތިލާގެ މަތީ ފަރާތުގަ މި އަތް ހާކާލާނީ. އަތް ހާކާލި އިނގިލިތަކުން ހާކާލީމަ އެ ހިސާބުން މި އެއޮތީ ޚުއްފުގަ ފެން ފޮހެ ނިމިފަ. ދެން އަނެއްކަމަކީ، މި ޚުއްފުގަ ފެން ފޮހެގެން މިސާލަކަށް އެގޮތުގަ ވުޟޫ ދެމެހެއްޓޭނީ ކިހާ މުއްދަތަކަށްތޯ، ކިހާ ވަގުތަކަށްތޯ؟ ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ މި ރެޔަކާ ދުވާލެއް، މާނައަކީ 24 ގަޑިއިރު ވަންދެން ރަށުގަ ގާއިމުވެ ހުރި މީހެއްކަމުގަ ވަނީ ނަމަ، އޭނާޔަށް ހުއްދަވެގެންވޭ، ރަށުގަ ގާއިމުވެ ހުރި މީހެއްކަމުގަ ވަނީ ނަމަ. އެހެންނަމަވެސް، ދަތުރެއްގެ މަތީގަ އުޅޭ މީހެއްކަމުގަ ވާނަމަ، އެ ދަތުރުމަތީގަ އޭނައަށް ހުއްދަވެގެންވޭ ތިން ރޭ ތިން ދުވާ ވަންދެން. މާނައަކީ ތިން ރޭ ތިން ދުވާ ވަންދެން އެގޮތުގަ ހަމަ ޚުއްފުގަ ފެން ފޮހެގެން ވުޟޫކޮށްގެން އޭނައަށް ހުރެވިދާނެ، ހުރުމަކުން މައްސަލައެއް ނެތޭ. އެހެންނަމަވެސް އެއަށްވުރެ އިތުރުވާ ކަމުގަ ވަނީ ނަމަ، މޮޅު އިތުރުވެގެން ވަނީ މި އަނެއްކާވެސް ހަމަ ޚުއްފު ބޭލުމަށް ފަހުގަ ފުރިހަމަ ވުޟޫއަކުން ވުޟޫކޮށްލުން. މީގަ މި ދެން އަނެއް މި ދަތުރުމަތީގަ ހުރިހާ ހާލަތްތަކެއްގަސް އޮންނާނެ ދީނުގަ ދެއްވާފަ އޮންނަ ލުއި ކަންތައްތަކެއްގެ ވާހަކަ. ދެން ވިސްނާލަން ޖެހޭ ކުޑަކުޑަ އެހެން ނުކުތާއެއް ވެސް އަދި އެބައޮވޭ މީގެ ތެރޭގަ. އެ ނުކުތާއަކީ މިސާލަކަށް ޚުއްފަށް އަރައިގެން ހުރެފަ އޭނަ މި ކުރި ކަމަކީ، މިސާލަކަށް މި ޚުއްފުގެ ވާހަކަ މިހާރުގެ ގޮތަށް ކިޔަމާ، މިހާރުގެ ގޮތަށް ކިޔާއިރު މި ސްޓާކީނަށް އަރާ. މިހާރު ސްޓާކީނަށް އަރައިގެން ހުރެފަ ދޭތެރެއަކުން މި ސްޓާކީން އެއްކިބަ ބާލާފަ އެހެން ހުރި. އެހެން ހުރެފަ އިރުކޮޅަކުން އަނެއްކާ އަރައިފި. އެހެން އެގޮތަށް ހަދައިފި ކަމުގަ ވާނަމަ އެއްކަލަ ޚުއްފުގަ ފެން ފޮހުމުން އައިސް ހުއްދަ ޝަރުޢު ކުރެވިފައި، މި ހުއްދަ ބާޠިލް ވެގެން ދާނެ. މާނައަކީ ޚުއްފަށް އެރުމުގެ ކުރިން ވުޟޫ، ފުރިހަމަ ވުޟޫއަކުން ވުޟޫ ކުރުމަށް ފަހުގަ ދެން އޭނަ އެ ބާލާފި ކަމުގަ ވަނީ ނަމަ، އެ ހިސާބުން އެ ދިޔައީ އެ ލިބިފައި ހުއްދަ. ހުއްދަ އެ ދިޔައީ. ދެން އޭނަ ޖެހޭނީ ހަމަ އަލުން ވުޟޫ ކުރަން، އެ މާނައަކީ ފުރިހަމަ ވުޟޫއަކުން ވުޟޫ ކުރަންށޭ ޖެހޭނީ. އެހެން ނޫން ކަމުގަ ވާނަމަ އޭނަގެ ވުޟޫއެއް ޞައްޙަ ވުޟޫއެއް ކަމުގަ ވެގެނެއް ނުދާނެ. ދެން މީ ޖުމްލަ ގޮތެއްގަ މި ޚުއްފުގަ ފެން ފޮހުމުގެ ވާހަކައިގެ ތެރެއިން ފާހަގަކުރެވިފަ ހުރި ބައެއް ކަންތައްތައް. ޝޭޚް، މި ޚުއްފުގެ ވާހަކަ އަޑުއިވޭއިރު އަޅުގަނޑުމެންނަށް ވަރަށް އަޑުއިވޭ ޖަބީރާގެ ވާހަކަ. އެހެންވީމަ ޖަބީރާއަކީ ކޮބައިތޯ؟ ވަރަށް ރަނގަޅު ވާހަކައެއް. އާންމު ގޮތެއްގަ މި ޚުއްފުގެ ވާހަކަ އަންނަ ކޮންމެ ތަނެއްގަ އަންނާނެ ޖަބީރާގެ ވާހަކަ. ދެން ޖަބީރާއަކީ އަސްލު އޭގެ ޒާތުގައި ކިޔޭ މި ދިވެހި ބަހެއް ނޫން، ޢަރަބި ބަހެއް އެއީ. ދެން މި ދިވެހިކޮށްލީމަ މި އާންމުކޮށް ދިވެހިންގެ ތެރޭސް ބޭނުން ކުރާނީ ބިދޭސީ ބަހެއް، އިނގިރޭސި ބަސް ބޭނުން ކުރާނީ ޕްލާސްޓަރ މިސާލަކަށް. ނުވަތަ ބެންޑޭޖް ގަނޑެއް ނުވަތަ ބޭސް ގަނޑެއް އަޅާފަ ހުރި. އެހެންވީމަ އެގޮތަށް އަޅާފަ އޮންނަ ހުރުމަށް އެޔަށް މި ކިޔަނީ ޖަބީރާއެކޭ. މާނައަކީ މިސާލަކަށް މި ވުޟޫގެ ގުނަވަންތަކުގެ ތެރެއިން ގުނަވަނެއް. ބަލަމާ މިސާލަކަށް އަތް ބިންދައިގެން ދިޔައީ. އެއީ އަތުގެ ވާހަކަ އުޅަނބޮއްޓާ މި ކުޑަހުޅާ ދެމެދު، ދޭތެރެ މެދުން ބިންދައިގެން ދިޔައީ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، މި ޕްލާސްޓަރ އަޅާފަ ހުރި. ޕްލާސްޓަރ އަޅާފަ ހުރި ކަމުގަ އޭގެ ޒާތުގަ ވުޟޫގެ ގުނަވަނެއްތާ މި. ދެން އެ ގުނަވަން ދޮވުން އެއީ މި ވުޟޫގެ ފަރުޟުތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. ސުވާލަކީ، އެ ހާލަތުގަ ކިހިނެއްހޭ ދޮންނާނީ؟ އެ ވުޟޫގެ ގުނަވަނެއް މި ގުނަވަން ނުދޮވޭ ގައިމުވެސް ވުޟޫއެއް ޞައްޙަވާނެ ގޮތެއް ނެތް. ދެން މި ހާލަތަށް ބަލާއިރުގަ ކިހިނެއްހޭ ގުނަވަން ދޮންނާނީ؟ ދެން ކޮންމެ ފަހަރަކު ވުޟޫ ކުރަންވީ ޕްލާސްޓަރ ނައްޓާފަ، އަނެއްކާ ވުޟޫ ކޮށްލާފަ، ވުޟޫ ކޮށްލާފަ، އަނެއްކާ ޕްލާސްޓަރ އަޅާނީތޯ ނުވަތަ މި މިސާލަކަށް ބެންޑޭޖް ގަނޑެއް އަތަށް، އަތް ދުޅަވެގެން ނުވަތަ އެކަހަލަ ކަމެއް ދިމާވެގެން ބެންޑޭޖް ގަނޑެއް އޮޅާފަ ހުރީ. ދެން އެ ނައްޓާފަ، އަލުން އަނެއްކާ މި ވުޟޫ ކޮށްލައިގެން އަލުން އަނެއްކާ އޭތި އަޅާނީތޯ މިކަހަލަ ގޮތަށް. އެހެންވީމަ އޭގަ އެހެން ބެލީމަ ވާގޮތަކީ ވަރަށް ބުރަ އެއްޗަކަށް، ވަރަށް ބުރަ ކަމަކަށް މި ދީން ބަދަލުވެގެން އެބަދޭ. އެހެން، އެހެން ނުވާނެ ފަދަ ގޮތަކަށް މެދުވެރި ކުރެވުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަ ލުއިކަމެއް އެއީ، މި ޖަބީރާ ނުވަތަ ބޭސްގަނޑުގެ ވާހަކަ، މި ނުވަތަ މި ޕްލާސްޓަރުގަނޑުގެ ވާހަކައިގެ ތެރޭގަ މި އަންނަ ނުކުތާތަކަކީ. އެގޮތުން މިސާލަކަށް މި ޕްލާސްޓަރު އަޅާފަ ހުރި ނުވަތަ ބޭސްގަނޑެއް އަޅާފަ ހުރި. ދެން އެންމެ އާދައިގެ ގޮތަށް ކިޔާކަމުގަ ވާނަމަ، ވުޟޫގެ ގުނަވަންތަކުގެ ތެރެއިން ގުނަވަނެއްގަ ހުރި ޒަޚަމެއްގަ އަޅާފަ ހުރި އެންމެ އާދައިގެ ބޭސް މަލަންގަނޑެއް މިސާލަކަށް. ބޭސް މަލަންގަނޑެއް އަޅާފަ ހުންނައިރުގަ މީގަ ވާގޮތަކީ، ބޭސް މަލަންގަނޑު އަޅާފަ ހުރި ތަނުގަ މި ފެން ޖެހޭތޯ ނުޖެހޭތޯ، ޖެހޭނެތޯ ނުޖެހޭނެތޯ، މީ ފުރަތަމަ ކަމަކަށް ވިސްނާލަން ޖެހޭނެ ކަމެއް. ބައެއް ފަހަރަށް ބައެއް ކަހަލަ މަލެއް އެބަހުރޭ، މި ފެން ނުވަންނަ ކަހަލަ. އެހެން ވެއްޖިއްޔާ، އެތަނަށް ގެންނަން ޖެހޭނީ މި ޙުކުމް. މާނައަކީ ޖަބީރާގެ ފެންފޮހުމުގެ ޙުކުމް ގެންނަން ޖެހޭނީ. އެއީ ކިތަންމެ ކުޑަކުޑަ މަލަންގަނޑެއް ކަމުގަ ވިޔަސް. މާނައަކީ މީގަ މި ގެންނަނީ އަސްލު ރަމްޒީ އެއްޗެއް. މާނައަކީ ނިޔަތަކީ ހަމައެކަނި ބަދަލެއް. ނިޔަތަށް ހަމައެކަނި ގެންނަ ކުޑަކުޑަ ބަދަލަކުންނޭ މި ބަދަލު މި އައިއްސަ މި އޮންނަނީ. މިސާލަކަށް އެ ޙާލަތުގަ ބޭސްގަނޑު އަޅާފަ ހުރި ތަނުގަ ނުވަތަ ބޭސް މަލަންގަނޑު އަޅާފަ ހުރި ތަނުގެ މަތީގަ އެތަނުގަ މިސާލަކަށް ފެން ޖައްސައިފި ކަމުގަ ވަނީ އިތުރަށް ގޯސް ވާނެ ކަމަށް ޑޮކްޓަރުން ބުނަނީ މިސާލަކަށް. ޑޮކްޓަރުން ބުނަނީ އެއްގޮތަކަސް ފެން ޖައްސައިގެން ނުވާނެ. އެހެން ވެއްޖިއްޔާ ހުއްދަ، އެހެން ވެއްޖިއްޔާ އެއްގޮތަކަސް އެތަނުގަ ފެން ޖައްސައިގެން ނުވާނެ. މާނައަކީ، މި އެ ވުޟޫގެ ގުނަވަނެއް ކަމުގަ ވިޔަސް އެތަނުގަ ފެން ނުޖެހޭނެ ފަދަ ގޮތަކަށް ހުންނަން ޖެހޭނީ. ބައެއް ފަހަރު މިސާލަކަށް ފައި ބިންދައިގެން ގޮއްސަ ހުރުން. އެހެން ވެއްޖިއްޔާ، މި ފައިތިލައިގެ ފެން ޖައްސައިގެން ނުވާނެ. ފައިތިލައިގެ އެކަހަލަ ގެއްލުމެއް ވެގެން ބޭސްގަނޑެއް އަޅާފަ ހުރެއްޖެ ކަމުގަ ވަނީ ނަމަ، އެ ޖައްސައިފި ކަމުގަ ވާނަމަ ދެން ނިކުންނާނެ ނަތީޖާގެ ވާހަކަ އެބަ ސުންނަތުން ފެންނަން ވެސް. އެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޒަމާނުގަ އެފަދަ ޙާލަތެއް މެދުވެރިވި. މި ޞަޙާބީ ބޭކަލަކު ޒަޚަމްވެގެން ބޯ ފަޅައިގެން ގޮސްގެން އެކަ ހިނެވުމުގެ ވާހަކަ، މި ޖުނުބު ހިނެވުމަކުން ހިނައިގަންނަން ޖެހިގެން ސުވާލު ދެންނެވި ހިނދުގަ ބޭކަލުން ވިދާޅުވީ ނޯންނާނެ ގޮތެއް، ހަމަ ހިނައިގަންނަންށޭ ޖެހޭނީ. ދެން މި ހިނައިގަތީމަ ހިސާބުން ވީގޮތަކީ އެކަ ބޮލުގަ ފަޅައިގެން ގޮސް ހުރި ތަން އިތުރަށް ގޯސްވެގެން އެ ހިސާބުން އެ ފުރާނަ ދާގޮތްވި. މާނައަކީ މަރުވާ ޙާލަތެއް އައީ. އެހެން އެ ޚަބަރު ރަސޫލާ ހިސާބަށް، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހިސާބަށް ދިޔުމުން އެކަލޭގެފާނު އުއްމަތަށް ބަޔާންކޮށްދެއްވީ މި ތަޔައްމުމްގެ ވާހަކަ ނުވަތަ މި ޖަބީރާގެ ފެންފޮހޭ ޙާލަތްތަކުގެ، ޙުކުމްތަކުގެ ވާހަކަ ބަޔާން ކުރެއްވީ. އެހެންވީމަ، މީން އެބަ އިނގޭ މި ދީނުގަ އަސްލުގަ ދެއްވާފަ އޮންނަ ލުއި ކަންތައްތަކުގެ ބޭނުން އަހަރުމެން ހިފަން ޖެހޭ މިންވަރު، ހިފަން ޖެހޭ ކަން ބަޔާން ކުރައްވާފަވާ ކަންތައްތަކެއްގެ ވާހަކަ. ދެން ހަމަ މި ކުރީގަ ކީހެން، މި ޚުއްފުގަ ފެންފޮހޭ އުސޫލުން ހަމަ ޖަބީރާގެ ފެންފޮހުމުގެ ވާހަކަ މައިގަނޑު ގޮތެއްގަ އަންނާނެ. އޭގެ މާނައަކީ ހަމަ އެއްފަހަރު އެ މި ބޭސްގަނޑު މަތީގަ ނުވަތަ ބެންޑޭޖްގަނޑުގެ މަތީގަ ނުވަތަ ޕްލާސްޓަރގަނޑުގެ މަތީގަ ހަމަ އެއްފަހަރު އަތް ހާކާލުމުން ނުވަތަ އިނގިލިތަކުގެ ކުރި ހާކާލުމުން ފުދޭނެ. މާނައަކީ ހަމަ މި ރަމްޒީ ކަމެކޭ ކުރީގަސް ބުނިހެން މި ކުރަން މި ޖެހެނީ. އެ އެއްފަހަރު ހަމަ އެ ބޭސްގަނޑުގެ މަތީގަ އަތް ހާކާލީމަ އެ ހިސާބުން އެ މަޤްޞަދު ނުވަތަ އެ ސުންނަތް ޙާޞިލްވެގެން ދާނެ. ޝޭޚް، މިހާރު ތި ވިދާޅުވީ ޚުއްފު ނުވަތަ ޖަބީރާގެ ޙާލަތުގަ ޢަމަލު ކުރާ ގޮތްތަކުގެ ވާހަކަ. މިސާލަކަށް ޚުއްފެއްވެސް ޖަބީރާގެ ޙާލަތެއްވެސް މެދުވެރި ނުވެ، ހަމަ މީހަކު އެކަމް ނަމާދު ވަގުތު ފާއިތުވެގެން ދާއިރު ވުޟޫ ކުރެވޭނެ، ފެން ޖެއްސޭނެ ގޮތެއް ނެތިފަ އޮންނަ ޙާލަތުގަ ޢަމަލު ކުރާނީ ކިހިނެއްތޯ؟ މިހާރު މި ޖަބީރާގެ ވާހަކައިގެ ތެރޭގަ މި ބައެއް ފަހަރު އެބަ މި އަހަރުމެން ހީވޭ އެކަ ޖަބީރާގެ ވާހަކައަކީ ހަމައެކަނި ބޭސްގަނޑެއް އެކަންޏޭ. ނޫން، އެ ޒަޚަމްތަކަށް އެ ކުރީގަ ބުނިތާ އެއްކަލަ ދެން މި، ދެންމެ މި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޒަމާނުގަ ހިނގި ހާދިސާއެއްގެ ވާހަކަ. އެހެންމަ، އޭގެ މާނައަކީ އެ ޙާލަތުގަ އެތަނުގަ ހަމަ މި ތަޔައްމުމް ނުވަތަ މި ފެން ފޮހެލީމަ ފުދޭނެ އެތަނަށް ފެން ނާޅާ ތަޔައްމުމްގެ ޙާލަތުގެ ވާހަކަ އެތަނަށް އެ އަންނަނީ އަސްލުގަ. ތަޔައްމުމެކޭ މި ކިޔަނީ އެ ރަމްޒީ ގޮތެއްގަ ހަމަ މި ފެން ފޮދެއް ހާކާލުން ކަހަލަ ގޮތަކަށް ކުރާ ކުރުމެއްގެ ވާހަކަ. އެހެންމަ މި އެގޮތަށް މި ކުރާ އިރުގަ މި މިސާލަކަށް މި ހުޅުވާލެވިފައި މި ފާރުގަނޑު ޒަޚަމެއް ބަންދުކުރުން ހުއްދައެއް ނުކުރޭ ޑޮކްޓަރުން. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ އެ ޙާލަތުގަ ވެއްޖިއްޔާ އޭނަ ދާނެ ތަޔައްމުމަކަށް ދާނެ. މާނައަކީ އަދި މި ޙުކުމްތަކުގެ އިތުރުން އަދި ދީނުގައި އެބަ ތަޔައްމުމްގެ ޙުކުމެއް ބަޔާން ކުރައްވާފަ. އެހެންމަ ތަޔައްމުމްގެ ޙުކުމަށް އެއަށް ދާނެ. ދެން އެ ދެން ތަންކޮޅެއް ގިނަ ވާހަކަތަކެއްގެ ތެރޭގަ ހިމެނިގެން ދާނެ އެއްޗެއް ތަޔައްމުމްގެ ވާހަކައެއް އަނެއްކާ. އެހެންމަ އެއަށް ދާން ވެއްޖިއްޔާ ހިޔެއްނުވޭ ދެން މި ވާހަކަތަކަށް ވާހަކަ ވަގުތު ލިބޭނެ ހެންނެއް ހިޔެއްނުވޭ. ނީ މިހާރު ޝޭޚްގެ ވާހަކައިން ގެންގޮސް ޚުއްފުގެ ފެންފޮހުމުގެ ހުއްދަ ނެތިގެން ދާނެކަން ސްޓާކީން ބާލައިފިއްޔާމު ވުޟޫކޮށްގެން ހުރެފަ. ދެން އެހެންމަ، ވުޟޫ ގެއްލޭނެ، އަނެއް މިފަދަ ހަމަ ވުޟޫ ގެއްލޭނެ ހާލަތްތަކެއް ހުންނާނެތަ ކޮންމެ ގޮތެއް ވިޔަސް؟ ޔަގީނުން ވެސް ހުންނާނެ. ވުޟޫ ކޮންމެ ގޮތެއް ވިޔަސް ކޮންމެ ނަމާދަކަށް ވުޟޫ ކުރަން ނޫނިއްޔާމު ވުޟޫ ކުރެވޭނެ ހާލަތްތަކެއް ބަޔާންކޮށްފަ އޮންނާނީ. ގައިމުވެސް ވުޟޫ ގެއްލޭނެ ކަންތައްތަކެއް ހުންނާތީ. ޝޭޚް އަޅުގަނޑުމެންނަށް ވިދާޅުވެދެއްވަފާނަންތޯ ވުޟޫ ގެއްލޭނެ ކަންތައްތަކަކީ ކޮބައިތޯ؟ މިހާރު ވުޟޫ ގެއްލޭ ކަންތައްތަކުގެ ވާހަކައެއް ދާއިރުގަ ވުޟޫ ގެއްލޭ ކަންތައްތަކުގެ ތެރޭ ދެތިން ނުކުތާއެއް ހިމެނިގެން ދާނެ. ފުރަތަމަ ނުކުތާއަކަށް މިއޮތީ މި ވުޟޫ ކޮށްގެން ހުރި މީހާ އޭނާ ދެދޮރުން ކުރެ ދޮރަކުން މަނި ނޫން އެއްޗެއް ނުކުތުން އެއީ ފުރަތަމަ ކަމަކަށް. ދެން އާއްމު ޙުކުމްތަކުގެ ތެރޭގަ އަންނަ ވާހަކަތަކެއް އެއީ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ އޭނަ ހިސާބުން އެ ވުޟޫ ގެއްލުނީ. ދެން އޭނަ ޖެހޭނީ މި ހިނައިގަތުން ނުވަތަ މި ވުޟޫ އާކުރުން ކަމެއް އޭނަ ކުރިމަތިވެގެން ދާނެ. މިސާލަކަށް ކުޑަގިފިލި ނުވަތަ މި މާގިފިލި ކުރުން. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ އެ ހާލަތުގަ އޭނަ ވުޟޫ އާކުރަން ޖެހޭނެ ކޮންމެ ގޮތެއް ވި ކަމުގަ ވިޔަސް. ދެން އޮތީ ދެވަނަ ނުކުތާއަކަށް މިސާލަކަށް މި ރަނގަޅަށް ހަމަޖެހިލައިގެން އޮށޯވެލައިގެން އޮތުން. އެހެން އޮއްވާ ނިދިޖެހުނީ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ އެ ހާލަތުގަސް ވުޟޫ ގެއްލޭނެ ކަމުގަ ޢިލްމުވެރިން ވިދާޅުވެފަ ވަނީ. ދެން އޮތީ މިސާލަކަށް މި މޮޔަވުން. ބުއްދި ފިލާ ދިޔަ. ވުޟޫ ކޮށްގެން ހުއްޓަ ކުއްލިއަކަށް އޭނަ މޮޔަވި. ތިބޭތާ ބައެއް މީހުން މި މަހުގެ ވަކި ދުވަސްތަކެއްގަ އެގޮތަށް ސިކުނޑީގެ މައްސަލަތައް ޖެހިފަ ތިބޭ މީސްމީހުން. އެހެން އެފަދަ ހާލަތެއްގަ އޭނަގެ ބުއްދި ފިލާ ދިޔަ ހިސާބުން ފެށިގެން މި އެ ހިސާބުން އޭނަގެ ވުޟޫ އެ ދިޔައީ. ދެން ހަމަ އެހެންމެ މަސްތުގެ ހާލަތުގަ ވެސް އޭނަގެ ސިކުނޑި ބަރާބަރަކަށް މަސައްކަތެއް ނުކުރާނެތާ. އެހެން ވެއްޖެ އެ ހާލަތުގަވެސް އޭނަގެ ވުޟޫއެއް ނޯންނާނެ، ވުޟޫ ގެއްލިފަ ހުންނާނެ. ދެން މި ހިލޭ ފިރިހެނަކާ އަންހެނެއްގެ ހަން ހުރަހަކާ ނުލާ ބީހުމުގެ ވާހަކަ ވެސް އޮންނަ ކަމެއް. މީގެ ތެރޭގަ މި ހަން ހުރަހަކާ ނުލާ ހިލޭ އަންހެނަކާ ހިލޭ ފިރިހެނަކާ ބީހޭ ވާހަކަ ކިޔާއިރުގަ، ހިލޭ އަންހެނަކާ ހިލޭ ފިރިހެނަކާ ހަން ހުރަހަކާ ނުލާ ބީހޭ ވާހަކަ ދައްކާއިރުގަ އަހަރެމެން ރާއްޖޭގަ މި ދައްކާ ވާހަކައެއް އޮވޭ. އެއީ މިސާލަކަށް މި ފިރިމީހާ އަނބިމީހާ ގައިގަ ޖެހިއްޖެ ކަމުގަ ވާނަމަ ވުޟޫ ގެއްލޭނެ. ބައެއް މީހުން ގަބޫލު ކުރާ ކަމެއް އެއީ. އަހަރެމެން ރާއްޖޭގަ މި ބައެއް މީހުން ގަބޫލު ކުރާ ގޮތުގަ މިސާލަކަށް ފިރިމީހާ އަނބިމީހާ ގައި ޖެހުނު ކަމުގަ ވެސް ވުޟޫ ގެއްލޭނެ. އެހެންނަމަވެސް މި އެއީކީ އެއްވެސް ހާލެއްގަ ރަނގަޅު ވިސްނުމެއްގަ ދެކެވޭ ވާހަކަތަކެއް ނޫން. ސަބަބަކީ މި ފިރިމީހާ އަނބިމީހާ އެ ދެމީހުން އެ ހިލޭ މީހުންނަކަށް ނުވާނެ ކައިވެނި ކުރުމަށް ފަހަކުއެއް. ކައިވެނި ކުރުމާއެކު އެމީހުންގެ ހިލޭކަން ކެނޑިގެން ދާނެ. އެއަށްފަހުގަ ދެން އެއީ ހަމަ އެކައްޗެއް ގޮތުގަ ބެލެވިގެން ދާނެ. އެ މާނައަކީ ފިރިމީހާގަ އަނބިމީހާ ޖެހުނު ކަމުގަސް ވުޟޫއެއް ނުގެއްލޭނެ. އެކުން ވުޟޫއެއް ކުރާނެ އެއްވެސް އަސަރެއް ނޯންނާނެ. ދެން އޮތީ މި އެހެން މީހެއްގައިގަ ޖެހުން. މިސާލަކަށް މި އޭނަގެ މި ވާހަކަ ހިލޭ އަންހެނެއް ނުވަތަ ހިލޭ ފިރިހެނެއްގައިގަ ގޮތަށް ޖެހޭ ޖެހުން ގަސްތުގަ ޖެހިއްޖެ ކަމުގަ ވާ ނަމަ ވުޟޫ ގެއްލޭނެ. މާނައަކީ ގަސްތުގަ ޖެހޭ ކަމުގަ ވާ ނަމަ އަންނާނެ އޭނަގެ ނިޔަތުގަ އޮންނާނެތާ ނުރަނގަޅު ނުނިޔަތެއްގަ ޖެހޭނީ. އެހެން ވެއްޖެ ކަމުގަ ވާ ނަމަ އެ ހާލަތުގަ ވެއްޖެ އޭނަގެ ވުޟޫ ގެއްލޭނެ. އެހެންނު މިސާލަކަށް މިހެން މަގުމަތީ ހިނގާލާފަ ދިޔައިރުގަ ބޭއިޚްތިޔާރުގަ މީހެއްގައިގަ ޖެހުނީ. އެޔަކުން އަސްލުގަ ހުކުމެއް ނުނެރެވޭނެ. މާނައަކީ އެ ހާލަތުގަ އޭނަ ވުޟޫ ގެއްލުނު ކަމުގަ ނުބެލެވޭނެ. ދެން މި ހުރިހާ އެއްޗެއްގެ އަސްލަކަށް ދާ އިރުގަ ބަލަމާ މި ކަންތައްތަކުގަ މީގަ މި ވާހަކަތަކުގެ ތެރޭގަ މި އަންނަނީ މަޒްހަބްތަކުގެ ތެރޭގަ އަންނަ ކުދިކުދި ބައެއް ތަފާތުތަކުގެ ތެރޭގަ އަންނަ ވާހަކަތަކެއް. މީގެ ޑީފޯލްޓަށް ދާއިރުގަ، މީގެ އަސްލަށް ދާއިރުގަ މި އަންނަނީ ކޯޗެއްތޯ؟ އަސްލަށް ދާއިރުގަ މި އަންނަ މިސާލަކަށް ޙައްޖު ނުވަތަ ޢުމްރާ. އެޔަށް ދާއިރުގަ ޠަވާފު ކުރާއިރުގަ ވެސް، ސަޢުޔު ކުރާއިރުގަ ވެސް، ވަރަށް ގިނަ ހަމަ ހުސް ހިލޭ މީހުން މާގަނޑަކަށް. އެހެންނަމަވެސް އެހެން މީހެއްގައިގަ ޖެހިގެން ވުޟޫއެއް ނުގެއްލޭނެ. އެކަމަކު ވެސް ހަމަ އެ ހާލަތުގަ ވެސް ކުރީގަ ބުނިހެން ނުނިޔަތެއްގަ މީހެއްގައިގަ ޖެހިއްޖެ ކަމުގަ ވަނީ ނަމަ، އެ ހިސާބުން އެ ވުޟޫއަށް އަސަރު ކުރާނެ. އެހެން ނޫން ކަމުގަ ވަނަމަ އެޔަކުން އެއްވެސް ކަމެއް ނުވާނެ. ދެން އަނެއް މި ދެން މައިގަނޑު ގޮތެއްގަ މި ވުޟޫ ގެއްލޭނެ ހާލަތްތަކެއްގެ ވާހަކަ. ދެން އޮތީ ވައެއް ބޭރުވުން ނުވަތަ މި ކުޑަގިފިލި، މާގިފިލި މިން ކަމެއް ކުރުން، މި ކަމެއް ދިމާވެއްޖެ ކަމުގަ ވަނަމަ ވުޟޫ ގެއްލޭނެ. ދެން އޮތީ މިސާލަކަށް މި ވައެއް ބޭރުވެން ހީވުން، ހީވުމަކުން އަދި ވުޟޫ ގެއްލުނު ކަމުގަ ބަލައިގެނެއް ނުވާނެ. މާނައަކީ ހީވާ ހީވުމެއް އޭގެ އަސްލަށް ކަށަވަރު ކުރެވެން ޖެހޭނެ. ދެން އޭގެ ކަށަވަރު ކުރެވޭނެ ވާހަކައިގެ ތެރޭގަ މި އަންނަނީ މިސާލަކަށް މި އަޑު، ދެން ވަސް. އެހެން ވެއްޖެ ކަމުގަ މި ދެކަމުން ކުރެ ކަމެއް ނެތްކަމުގަ ވަނީ ނަމަ، އެއީކީއެއް މި ވައެއް ބޭރުވި ކަމުގަ ބަލައިގެނެއް ނުވާނެ. ދެން މީގަ އިތުރު ނުކުތާއަކަށް އޮތީ ބައެއްފަހަރު ދިމާވާ ކަމެއްގެ ވާހަކަ، މި ފިޤުހު ޢިލްމުވެރިންގެ ތެރޭގަ ބަޔާން ކުރައްވާފަ އެބަ އޮވޭ. އެއީ މިސާލަކަށް މި ނާދިރުކޮށް ބައެއް ހާލަތުގަ ދިމާވާ ކަމެއް، އަންހެނާގެ ކުރިމަތީ ފަރާތުން އެގޮތަށް ވައި ބޭރުވުން. ޢިލްމުވެރިން ވިދާޅުވަނީ، ކުރިމަތީ ފަރާތަކީ، އަންހެނާ ކުރިމަތީ ފަރާތަކީ އޭގެ ޒާތުގައި އެއީކީއެއް ވައި ބޭރުވާ މި ހުންނަ ދޮރެއް ނޫނޭ. އެހެންވެއްޖެ ކަމުގަ އެ ދޮރުން އަދި އެގޮތަށް ވައި ބޭރުވި ކަމުގަ ވިޔަސް އެއީކީއެއް ވުޟޫއަކަށް އޭގެ އަސަރެއް ކުރާނެ ކަމެއް ކަމުގައެއް ނުވާނެ. އެހެންވީމަ އެއީ ދެން މީގެ ތެރޭގަ މައިގަނޑު ގޮތެއްގަ ޙުކުމްތަކުގެ ތެރޭގަ ބަޔާން ކުރައްވާފަ ވާހަކަތަކަކީ. ޝޭޚް، ވުޟޫ ގެއްލޭ ކަންތައްތައް، ވުޟޫ މަކްރޫހުވާ ކަންތައްތަކާ އެއްގޮތް ވާނެތަ ނޫނީ ތަފާތު ވާނެތަ؟ މިހާރު މި ވުޟޫ ގެއްލޭ ކަންތައްތަކުގެ ވާހަކަޔާ ވުޟޫ މަކްރޫހުވާ ކަންތައްތަކުގެ ތެރޭގަ ތަފާތެއް އެބައާދޭ. އެ ތަފާތަކީ މި ކުރީ ދުވަހުގެ ވާހަކައެއްގެ ތެރޭގަ ކޮންމެސް ވަރަކަށް މި ޝެއާ ކުރިން މި ވުޟޫ ކުރާއިރުގަ މިސާލަކަށް ތިން ފަހަރު ދޮންނަން ޖެހޭ ވާހަކަޔާ، ގުނަވަނުގެ ދޮންނަން އޮންނަ މިންވަރަށްވުރެ އިތުރަށް ދޮވުމުގެ ވާހަކަޔާ. އެ މާނަޔަކީ މިސާލަކަށް، މި އުޅަނބޮއްޓާ ހިސާބަށް އަތް ދޮންނަން އޮންނަ އިރުގަ އުޅަނބޮއްޓަށްވުރެ ކުޑަ ތަންކޮޅެއް މައްޗަށް ދޮވުން. ހަމަ އެހެންމެ، މިސާލަކަށް މި ބޮލުގަ ފެން ފޮހުން އޮންނަ އިރުގަ، މި ކަނދުރާ މައްޗާ އެއްކޮށް ފޮހެލުން. މި ދެ ފައިތިލަ ދޮންނަން އޮންނަ ހިނދުގަ، މި ވާހަކަ ކަށިމައްޗަށްވުރެ ކުޑަ ތަންކޮޅެއް މައްޗަށް ދޮވެލުން. ކަށިމައްޗާ ހިސާބަށް ދޮވެލުން މިސާލަކަށް. އެހެން އެއީ، ފުރިހަމަކަން އިތުރު ކުރުމަށްޓަކާ ގެނެވިދާނެ ކަމެއް. އެހެންނަމަވެސް މީގަ ވުޟޫ މަކްރޫހުވާ ކަންތައްތަކުގެ ތެރޭ މިއޮތީ ދެން ރަނގަޅުކޮށްލަން ވެގެން މި މިސާލަކަށް ބޮލުގަ ފެން ފޮހުން މި އޮންނަނީ. ރަނގަޅުކޮށްލަން ވެގެން މި ކުރާ ކަމަކީ ބޮލަށްވެސް ފެން އަޅަނީ. އެހެންވެއްޖެ ކަމުގަ ވާނަމަ މަކްރޫހު ވާނެ. މާނައަކީ އެ ހާލަތުގަ ވުޟޫ މަކްރޫހު ވާނެ. ދެން އަނެއް ހާލަތަކީ، ސުންނަތުގަ މި އޮންނަނީ، ވުޟޫގެ ސުންނަތުގެ ތެރޭ ބަޔާން ކުރައްވާފަ އޮންނައިރުގަ މި އޮންނަނީ ތިން ފަހަރު ދޮންނަ ވާހަކަ. އެ ރަނގަޅުކޮށްލަން ވެގެން މި ކުރި ކަމަކީ ތަންކޮޅެއް ގިނަ ފަހަރު ދޮވެލަނީ. އެހެންވެއްޖެ ކަމުގަ ވިޔަސް އެ މަކްރޫހު ވެގެން ދާނެ. ސަބަބަކީ އެތަނުގަ މި ފެން އެބަ އިސްރާފު ކުރެވޭނު. އެއީ ދީން ހުއްދަ ކުރާ ކަމެއް ނޫން. އެހެން ފެން އިސްރާފު ކުރާ ކަމުގަ ވަނީނަމަ އޭގެ މާނައަކީ ވުޟޫ މަކްރޫހު ވާނެ އެ ހާލަތުގަ ވެއްޖިއްޔާ. އެހެން މީ ދެން، ފެން އިސްރާފު ކުރާ ކަމުގަ ވާނަމަ އަދި ތިން ފަހަރަށް ވުރެ އިތުރަށް ދޮންނަ ކަމުގަ ވަނީނަމަ، ދެން މިސާލަކަށް ބޮލުގަ ފެން ފޮހެން އޮންނައިރުގަ ބޮލަށް ފެން އަޅަނީ. އެހެންވެއްޖެ ކަމުގަ ވާނަމަ ބޯ ދޮވުމޭ ކިޔާ ގޮތަށް. އެހެންވެއްޖެ ކަމުގަ ވާނަމަ އެ ހިސާބުން ކިޔާނީ އެ ވުޟޫ މަކްރޫހު ވެފަ އެހެރީ. މިފަދަ ކަންތައްތަކެއް ދެން، މި އަދި ޢިލްމުވެރިން ވިދާޅުވާ ވާހަކައެއް އޮވޭ. މިސާލަކަށް މި ވުޟޫ ކުރާ ހިނދުގަ މި އައުރަ ނިވާ ނުކޮށް ހުންނަ ހުރުމަކީ މަކްރޫހު ކަމެކޭ. މާނައަކީ އައުރަ ނިވާކޮށްގެން ހުރުން އެއީ، މި ރަނގަޅު ކަމެކޭ. ދެން އެހެންނަމަވެސް މީގަ އަންހެނަކު މިސާލަކަށް ވުޟޫ ކުރާއިރުގަ މި ފުރިހަމަ ގޮތުގަ އައުރަ ނިވާކޮށްގެން ހުރެ ވުޟޫއެއް ނުކުރެވޭނެތާ. އެހެންނަމަވެސް މީގަ މި އަންނަނީ، އެންމެ ކުޑަ މިންވަރު، ނިވާވެފަ ހުރުން ޢިލްމުވެރިން ވިދާޅުވޭ އެއީ އެންމެ ރަނގަޅު ގޮތްކަމުގަ. އެއީ ދެން، ވުޟޫ މަކްރޫހުވާ ކަންތައްތަކުގެ ތެރޭގަ ހިމެނޭ ކަންތައްތަކެއް ކަމުގަ ފާހަގަކުރެވިފަ ހުރި ނުކުތާތަކަކީ. މިހާރު ވުޟޫއާ ބެހޭގޮތުން އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ މައުލޫމާތުތަކެއް ލިބިގެން ހިނގައްޖެ. ވުޟޫއަކީ އަޅުކަމެއް ކަމާ، ވުޟޫގެ ގުނަވަންތައް ދޮންނަ އިރުގަ މީހާގެ ކޮށްފަ ހުންނަ ފާފަތައް އެ ގުނަވަންތަކުން ފޭދިގެން ދާ ވާހަކަ މީ އަޅުގަނޑުމެންނަށް މިހާރު ލިބިފަ ހުރި މައުލޫމާތުތައް. އަދި ހަމައެހެންމެ ވުޟޫއަކީ އަޅުކަންތައް ކުރުމަށްޓަކާ އެޅޭ ފައުންޑޭޝަނެއް ގޮތުގަ ވެސް އަޅުގަނޑުމެންނަށް މިއޮތީ ބަލައިގަނެފަ. އަޅުގަނޑު ސުވާލަކީ މިހާރު ވުޟޫ ކޮށްގެން ކުރެވޭ އަޅުކަންތައްތަކާ ވުޟޫ ނުކޮށްވެސް ކުރެވޭ އަޅުކަންތައްތައް ހުންނާނެތޯއޭ؟ ތީ ހާދަ ރަނގަޅު ސުވާލެކޭ. އެއީ، މި އަސްލަކީ މި މުސްލިމެއް ކަމުގަ ވާނަމަ ޠާހިރުވާނެ. ދެން މި ޠަހާރަތުގަ ނުވަތަ މިސާލަކަށް ދެ ޙަދަސުން ޠާހިރުވެ ހުރުން، މި ޙައިޟު ނިފާސްކަމުން ޠާހިރުވެ ހުރުން، ޖުނުބުވެރިކަމުން ޠާހިރުވެ ހުރުން. އެހެން މި ކަންތައްތަކުން ޠާހިރުވެ ހިނައިގަނެގެން ހުރި މީހެއް ކަމުގަ ވާނަމަ އޭނައަކީ، އޭނައަށް އެއްވެސް ކަމެއްގަ މަނާކަމެއް ނެތް އެތަނުގަ. އެހެންނަމަވެސް، ނަމާދު ކުރާ ހިނދުގަ، ނަމާދު ކުރާ ކަމުގަ ވަނީނަމަ އޭނަ ޖެހޭނެ ވުޟޫ ކުރަން. އެއީ މީގެ އެންމެ ބޮޑަށް ވިސްނާންޖެހޭ ކަމަކީ. ދެން އޮތީ މިސާލަކަށް މި ޤުރުއާން ކިޔެވުން. ޤުރުއާން ކިޔަވާ ހިނދުގަ އޭގެ ޒާތުގަ އެންމެ އެދެވިގެންވާ ގޮތަކީ ވުޟޫ މަތީގަ ހުރުން. ސަބަބަކީ ޤުރުއާން ކިޔަވަމުން ދާއިރުގަ މިސާލަކަށް، އެބަ އާދެއެއްނު މި ތިލާވަތުގެ ސަޖިދަ. ތިލާވަތުގެ ސަޖިދަ އަންނަ ހިނދުގަ ސުންނަތުގެ އެބަ ބަޔާން ކުރައްވާފަ، ތިލާވަތުގެ ސަޖިދަ އަންނަ އިރުގަ ސަޖިދަ ކުރަން. ކުރުން ސުންނަތެއް ގޮތުގަ ބަޔާން ކުރައްވާފަ އެބައޮތް. މިސާލަކަށް އޭނަ ވުޟޫ ނުކޮށް ހުރިއްޔޯ. ވުޟޫ ނުކޮށް ހުރެގެން އޭނަ މި ޤުރުއާން ކިޔަވަ ކިޔަވާ ހުއްޓާ ސަޖިދަވަޅު އާޔަތެއް އައީ ނުވަތަ ތިލާވަތުގެ ސަޖިދައެއް އައީ. ދެން ކިހިނެއްބާ ހަދާނީ؟ ތެދުވެގެން މުޞްޙަފް ބާއްވާފަ، ނުވަތަ ހިސާބުން ކިޔެވުން ހުއްޓާލާފަ ތެދުވެގެން ގޮސް ވުޟޫ ކޮށްލައިގެން އައިސް ސަޖިދަ ކުރަން. އެހެންވެއްޖެ އޭގަ އެބަ އާދޭތަ ދިމާ ނުވާ ގޮތެއް އެބަހުރޭ، އުނދަގޫ ކަމެއް، ބަލައިގަންނަން އުނދަގޫ ގޮތެއް އެބަހުރޭ. އެހެންވީމަ، މި އެ ހާލަތުގަ ވެސް އޭގެ މާނަޔަކީ، ޤުރުއާން ކިޔަވާ ހިނދުގަ ވެސް މޮޅު އިތުރުވެގެން ވަނީ ވުޟޫ މަތީގަ ހުރުން. އެއީ މި ބުނި ނުކުތާ އަންނާތީވެ. ދެން އޮތީ، މި ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުންނަތަށް ބަލާއިރުގަ، އެކަލޭގެފާނު ސުންނަތުގަ އެކަލޭގެފާނު ވަރަށް ބޮޑަށް ހިތްވަރު ދެއްވާފަ އޮތް ކަމެއް އަބަދުވެސް ވުޟޫ މަތީގަ ހުރުން. މާނަޔަކީ ކޮންމެހެން ނަމާދު ކުރަންވީމަ އެކަންޏެއް ނޫނޭ ވުޟޫ ކުރަންވީކީ، ޤުރުއާން ކިޔެވުމަ އެކަންޏެއް ނޫނޭ ވުޟޫ ކުރަންވީ، ހަމަ މި މުޅި ދުވަހު އެކީގަ ވެސް ވުޟޫ މަތީގަ ހުންނަން މި ޖެހެނީ. އަދި ހަމަ އެހެންމެ އެބައޮތް ބަޔާން ކުރައްވާފަ ނިދަން އޮށޯތުމުގެ ކުރިން ނިދަން އޮށޯންނަން އިރުވެސް ވުޟޫ ކޮށްލައިގެން އޮންނައްޗޭ. މާނަޔަކީ އެގޮތުގަ ވުޟޫ މަތީގަ ވެގެންތާ ނިމިގެން ދިޔަޔަސް ދާނެ އޭރަށް. މާނަޔަކީ އޭނަ އެންމެ ފަހުން މި ދުނިޔެ ލޯމަރާލި ވަގުތު، އެ ވަގުތަކީ އެއީ އެންމެ ފަހުން އޭނަ ދުނިޔެ ލޯމަރާލި ވަގުތު ކަމުގަވެސް ވެދާނެ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ އޭނަ ދުނިޔެ ދޫކޮށްފައި ދިޔަ ވުޟޫ މަތީގަ ހުރެގެން ކަމުގަ ﷲ ޙަޟްރަތުގަ ލިޔެވިގެން ދާނެ. އެއްކަލަ ފާފަތައް ފުހެވިގެންދާ ހާލަތުގަތާ އޭރަށް ދާނީ. މި ހުރިހާ ކަންތައްތަކެއް މީގަ އޮތީމަ، އަސްލު އޭގެ ޒާތަށް ބަލާއިރުގަ ހުރިހާ ވަގުތެއްގަވެސް ވުޟޫ މަތީގަ ހުރުން އެންމެ މޮޅު އިތުރުވެގެން ވަނީ. އެހެންނަމަވެސް، ނަމާދަށް އެއީ ލާޒިމް ކަމެއް. ނަމާދު ކުރަންވީމަ ވުޟޫ ކުރަން ޖެހޭނެ. އެއީ ފަރުޟު ނަމާދެއްކަމުގަ ވިޔަސް، ސުންނަތް ނަމާދެއްކަމުގަ ވިޔަސް. ދެން، ޢިލްމުވެރިން އަދި ފާހަގަކުރައްވާފަ އޮންނަ އެހެން ނުކުތާއެއް އޮވޭ. މިސާލަކަށް، މި ޝުކުރުގެ ސަޖިދަ ކުރުން. ޝުކުރުގެ ސަޖިދަ ކުރާ އިރުގަ މި ކޮންމެހެން ވުޟޫ މަތީގަ ހުރުން ލާޒިމް ކުރައްވާފައެއް ނުވޭ. އެހެންނަމަވެސް، ޤިބްލައަށް ކުރިމަތިލުން އެބަ އޮވޭ. ޤިބްލައަށް ކުރިމަތިލުން އޮވޭ ބަޔާން ކުރައްވާފަ. ވުޟޫ މަތީގަ ހުންނާކަށް ލާޒިމެއް ނޫން. އެކަމަކުވެސް ވުޟޫ މަތީގަ ނެތްކަމުގަވެސް އޭނަ ހުންނަން ޖެހެނީ ޠަހާރަތުގަ. ޠަހާރަތޭ މި ކިޔަނީ މިސާލަކަށް ޖުނުބުވެރިކަމުން ޠާހިރުވެ، ޙައިޟު ނިފާސްކަމުން ޠާހިރުވެ، އެ ހުންނަ ހުރުމުގެ ވާހަކަ މި ކިޔަނީ. އެހެންވީމަ އެގޮތަށް އޭނަ ޠާހިރު ޙާލަތުގަ ހުރިއްޖެ ކަމުގަ ވާނަމަ މައްސަލައެއް އޮތްކަމެއް ނޫން އަޅުކަންތައް ކުރުމަކަށް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ވުޟޫއާ ބެހޭގޮތުން ވަރަށް ގިނަ މައުލޫމާތުތަކެއް ލިބިގެން ހިނގައްޖެ ދޯ އަރު؟ ނީމް، އެހެންވީމަ މިއަންނަ ހަފްތާގަ ދެން ބައްދަލުކޮށްލަމާ އެހެން ކަމަކާ ބެހޭގޮތުން މައުލޫމާތު ސާފުކޮށްލުމަށް. އާދެ، ޝޭހު އަޅުގަނޑުމެންނަށް ވުޟޫއާ ބެހޭގޮތުން ތި ދެއްވި މައުލޫމާތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މަރުޙަބާ. މި ޕްރޮގްރާމްގަ އަޅުގަނޑުގެ އިތުރުން ބައިވެރިވީ އައްޝޭޚް އަޙްމަދު މައުމޫން، އަރްމާން ރަޝީދު އަދި އަހްމަދު ނީމާ. މި ހަފްތާގެ ޕްރޮގްރާމުން ވެސް ހިތުގަ އުފެދުނު ގިނަ ސުވާލުތަކެއްގެ ޖަވާބު ލިބިގެން ދިޔަ ކަމަށް އުއްމީދު ކުރަމުން ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. މި ހަފްތާގެ ޕްރޮގްރާމް އުފައްދާ ހުށައެޅީ އަޅުގަނޑު ހުދާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު.